여러분 해피발렌타인 오늘 좋은 하루 되었고 저희도 많이 먹으세요 감사합니다 세상에서 가장 달콤한 하루 되길 바랄게요 해피발렌타인 데이 저와 함께 행복한 발렌타인데이 되길 바랄게요 감사합니다 즐거운 발렌타인 보내시길 바라겠습니다 해피발렌타인 데이 네 여러분 즐거운 해피 발렌타인 보내세요 안녕 네 안녕하세요 워너블 여러분 지윤입니다 발렌타인데이가 다가오고 있는데요 정말 발렌타인 생각하면 정말 촉촉함 달달함 그런 단어들이 생각나잖아요 그래서 촉촉한 아주 달달한 날 보내시길 바라겠습니다 안녕 안녕하세요 워너블 여러분 워너블 우진입니다 초콜릿처럼 달콤한 하루 보내세요 안녕 해피 발렌타인데이 달콤한 하루 되세요 그리고